알파인 락 아일랜드에 가을이 찾아왔고요. 오늘은 이 꽃잔디 좀 볼까요? 이게 대광이라는 품종인데 계절을 잊었죠? 원래 봄에 피는 꽃잔디인데 이 서리가 내려가지고 무서리가 내려가지고 이렇게 잎에는 있는데 꽃이 이렇게 피어 있습니다. 이 친구는 봄에도 잘 피지만 생육도 좋고 가을에 이렇게 한 번 더 피는 그런 특징을 갖는 품종입니다. 우리 시드에서 개발한 품종이고요. 옆에 여기에 이슬을 안고 있는 이 친구도 이건 백두산 애기기린초라고 명명이 돼서 등록된 품종입니다. 이렇게 그 눈꽃이 피는 이슬꽃이 피는 이런 계절이 왔습니다. 이 아이들이 참 꽃이 필 때도 아름답지만 이렇게 또 무수리가 내려서 하얗게 쓴 햇볕이 뜨기 전에 쓰고 있는 모습도 아주 예쁜 것은 느낄 수 있습니다. 참 고마운 친구들이죠.